예수님께서 그 정체성을 부여받으실 때 누가 임하셨죠? 성령이 임하셨어요. 성령이 하늘로부터 성령이 비둘기같이 임하셨습니다. 우리의 정체성이 회복되기 위해서 정말 그 성령의 임하심이 필요합니다. 성령의 부어짐이 필요합니다. 성령의 세례가 필요합니다. 아멘. 그 성령의 충만함 속에 하나님이 누구이신가, 예수 그리스도가 누구이신가를 분명하게 알고 그분의 몸된 우리가, 머리가 그러한 것처럼 몸도 그러한 것입니다. 예수님이 그러하시다면 몸된 교회도 그러한 것입니다. 그 정체성을 회복해야 합니다. 우리가 누구인지를 알아야 합니다. 그러면 깨어나게 될 것입니다. 사람은 정체성을 따라 살아가게 되어 있습니다. 아무리 행동으로 노력하고 힘쓰고 했어도 나라는 존재가 바뀌지 않으면, 정체성이 달라지지 않으면 그 사람은 안 바뀝니다. 그 교회는 안 바뀝니다. 그러나 정체성이 달라지면 바뀝니다. 그리고 그곳에서 부흥이 시작됩니다. 부흥이 터질 것입니다. 저는 믿고 확신합니다. 이 땅에 하나님의 나라를 주님이 회복시키기 위해서 다시 한번 부흥의 불길이 일어나게 될 것입니다.